오늘의 뉴스를 전해드립니다. 윤석열 전 대통령이 구속된 후 변호인 접견을 하루 평균 2.3회 가졌다고 합니다. 변호인 접견은 교도관 입회 없이 시간과 횟수 제한 없이 가능해서 상당 시간을 이 공간에서 보낸다는 지적이 나오고 있습니다. 주말과 공휴일에는 원칙적으로 접견이 불가하나 윤 전 대통령은 과거에도 주말 접견을 허용받은 적이 있어 논란입니다. 지난해에도 20일간 70회 외부인 접견을 받아 황제 접견이라는 비판을 받았다고 하네요. 내란 특검 소환 조사 및 재판에는 불출석하면서 권리만 누린다는 지적도 이어지고 있습니다. 이런 상황에서 변호인 접견 제도를 통해 구치소 생활에서 특혜를 누린다는 비판이 계속되고 있습니다. 이러한 논란 속에서 윤 전 대통령의 향후 사법 처리 방향에 대한 관심이 집중되고 있습니다.